我係温哥華嘅 Doctor George。呢套電影咧係介紹正確嘅六字口訣脆病嘅口訣嘅讀音。因為根據禪宗大師譚懷瑾老師喺南禪七日嗰個 seminar 裏邊咧。他講過這個相信 是一個秘密來的，因為他詳細的情形他都沒有解釋，只是要告訴我們呢，就是這個讀音那個發音那個方法和那個肌肉那些控制呢是很重要的。那我是廣東人，所以呢就用廣東話將這 六個字呢呵師傅唏噓吹詳細咁樣向各位介紹。根據南懷瑾老師嘅經驗咧，佢最重要嘅地方咧就係你發呢啲聲嘅時候係冇聲嘅，淨係咧係觀賞嗰個呵字，呵字係隨心臟嘅病氣嘅話咧，你淨係係用呵住嗰個口型嚟吐氣，吐完咗之後咧，就閉上個嘴巴啊，咁嗰啲氣咧就自然會喺鼻度吸入嚟啦。呢個就係、是、呢、這個係佢講咗即唯一嘅一個要訣。咁我相信咧，有好多人咧都係唔係咁樣練法嘅。咁所以咧就呢、這個我相信對大家嚟講係一個好重要嘅要訣。咁咧就呵就係對個心臟啦，思咧就對個肺啦，呼咧對個胃啦，氣咧就對三焦，三焦咧就即係嗰個內分泌系統。肝咧就係用個虛字啦，腎咧就用個吹字。至於呼吸和內臟的健康呢，是有直接的關係。在我兩部電影裏面呢，我都有講及，那就電影的連結呢就在下面的說明的欄裏面，那就是有科學解釋的，和個神經系統，即是個喉頭和個神經系統呢是有直接的關係的。咩後頭用嚟呼吸㗎嘛？咁咧就你可以去我嗰兩部電影嗰度咧，就睇下之後咧，然後再自己再研究一下。咁咧我就再會繼續根據呢個咁樣嘅要訣咧，就再發掘出多啲有科學根據嘅解釋。多謝收睇。如果你喜歡我這部電影的話，請你點擊喜歡、like 和分享、share， 以便你的朋友在其他地方開始面書這樣看到這個電影。如果你喜歡這個頻道的話，請你訂閱我這個頻道，越多人訂閱我就越會做多些電影，而且訂閱是完全免費的。 I'm Dr. George Ho, thank you for watching.